অয়। আমি বই। তুমি দিলেই দেন। আসসালামু আলাইকুম। আজকে খুব গরম, নাটক একটা ছাড়িয়ার। নাটক একটা সম্পূর্ণ ব্যতিক্রমী ধরনর। ইটার বিষয়ে ডাইরেক্টর সাবে কইবা। আর আমরার মোহিত ভাই আজকে মাথু ভর্তা করছে। তুমি একলা একলা বানাইয়া খাইলায়, দাওয়াত দিলে না। আনলে কইমু কিলা? কও চাই। আসসালামু আলাইকুম দর্শক, আপনারা আইতা পারইন, আমরা খুব সুন্দর করি বানাইছি, রেডিও করিলছি। আর কেউ যদি অংশগ্রহণ করইন, তে করতায় পারবা আইয়া। আর আসলে এটা মানে জাল বেশি দেওয়াইছে আমারে দিয়া, কান্দিবো হে, আমি না। আমি জাল কিন্তু খুব কম খাই। আর মোহিত ভাই জাল বেত্তালা দিলাইছইন। তার লাগি মানে আমার দেওয়াইছে রে বা, দর্শক, আমি দিছি না আসলে। চকুত পানি আই যায়, আপনারা হয়তো দেখতা না, চকুত পানি আই যায় আমার। কিন্তু আমার আইতো না, আমি আরো জিনিস দিলাইছি এর মাঝে। আর টেঙ্গা নানি, ওটার লাগি মোহিত ভাইরে দাওয়াত দিছইন না, কারণ টেঙ্গার দাওয়াত দেওয়া যায় না। আসসালামু আলাইকুম। আজকে খুব গরমর দিন, আর আমরার হামিদ ভাইয়ে মাথু না খাইলে মানইন না। মাথু সবাই নাও বুঝতে পারো, মাথুর আরেক নাম যে জাম্বুরা কইন। হ্যাঁ, জাম্বুরা। জাম্বুরা অইতে পারে। কারণ সবাই তো মাথু আর এক জাগাত এক নাম নাই, কারণ বাংলাদেশর খাস করি কেউ দেখলে তো মাথু বুঝতে না, জাম্বুরাই কইতে। আমি চকুত আউটা দিলাইছি, আপনাইন্তরে বাঁচাইবার লাগি। দোয়া করি, আবার খরুল ভাইর জয় বাংলা অই গেছে চকুর মাঝে। দোয়া করি সারায়। চোখ সময় মানে বিদায় লই গেছে, মানে চোখ আইছে। আইছে কইতে আমার হুন্নাবু জাগাত রইছে, আর লাল অই আইছে। তেমন মূল মুদ্দাত আই। ব্যাপার অইছে, গত 2-3 দিন আগে আমরা একটা নাটকর শুটিং করছি আর কি। ওর নাম অইলো রাজনীতি। অলরেডি পোস্টার বাজারো গেছে গিয়া। আমার নাটকটা বর্তমানে 50%-র উপরে আপলোড অইয়া আছে। আপলোড অইয়া আছে। আশা করি ঘন্টার ভিতরে বাজারো যাইবো গি নাটক। বাজারো। বাজারো যাইবো। হয়তো আমরার বিকে ব্লগ পাইবার আগে আপনারা নাটক পাইলিতা পারইন। নাটকটা আমরা বানাইছি কমপ্লিট আলোক, ই ধরনর নাটক বনছে উনছে না আর। আমরা পুরা ওয়ার্ল্ড বানাইছি, হয় সিনেমা বনছে অনেক, কিন্তু নাটক এরকমর মানে যত নাট্যকার আছে। একটা নাটক আর এটা কমপ্লিট রাজনীতির উপরে, রাজনীতির মূল চরিত্র, নেতাগুলোর মূল চরিত্র তুলিয়া ধরার চেষ্টা করছি, কিন্তু কারোরে অ্যাটাক করি আমরা এটা বানাইছি না, কারোরে হ্যারাসমেন্ট করিয়া বানাইছি না। মানে বাস্তবে কারোর লাগি মিলুল নাই, কাল্পনিক, তবে বুঝাইতাম চাইছি ওটা যেন আসলেও ওরকম চলের দুনিয়ায়। যেইন বেশি খেত করছইন, এইন দোষী বলছইন। হয়। আমি তো এই জায়গা লাগাই দিছি। জায়গা লাগাই দিছি। কারণ এটা তো जिसका जितना नाम है, उसका उतना बदनाम है। যার যত বেশি নাম, তার তত বেশি বদনাম থাকে। খেত যেইন বেশ করইন, এনরও বদনাম থাকে। এনর উগারও ধান বেশ হামায়। হ্যাঁ। এগুলা হামাইছি আর কি। নাটক দেখলে বুঝাইবা কার উগারও ধান কত হামাইছে। আর বিশেষ করে নাটকটা দেখবা, শেয়ার করবা, সারার গেছে অনুরোধ রইল। আর তারা যদি মনো কষ্ট পাইলা ওই নাটক থাকি, এর জন্য আমরা বরাক কণ্ঠ পরিবার ক্ষমা প্রার্থী। আসলে আমরা জাস্ট একটা আয়না দেখাইলাম আপনাইন্তরে, আর কিচ্ছু নাই। যে ওরকম আমরার মাঝে একটা পরিবর্তন আনি, শিক্ষিত একজন প্রতিনিধি আমরা পাওয়ার চেষ্টা করি, যাতে একজন শিক্ষিত নেতা আমরার মাঝে আয়। বুঝছেন? আমি দেখেন লাস্টে কও। তো আর বেশ সময় না, নাটক আই যিবো বাজারো, আপনারা দেখবা আর দেখি আপনারার মূল্যবান কমেন্ট তো কইবা, আপনার মতামত কিতা অইলো না অইলো নাটকটা। আর বেশি অইলে কি আপনারা একটু শেয়ার করবা, কারণ নাটকটা শেয়ার না করলে অইতো নায়। এগুলা শেয়ার করার টাইপর নাটকও। বরাক ভ্যালির সব মানষে দেখা জরুরি এই নাটকটা। কিতা কও, খরুল ভাই? জি, জি। সব মানষে দেখা জরুরি এই নাটকটা। আর আশা করি আপনারা শেয়ার করিয়া সবরে দেখার সুযোগ করিয়া দিবা। চশমা লাগাই বেটাগিরি করিয়ার না, আমি অসুবিধা। আর এখন আমরা মাথু খাই। কও, আমি তো কিতা কইতায়? আমি তো এই ভর্তা খাইতে খুব ভালা লাগছে। কিন্তু আমি তো বর্তমানে স্বাধীন, তার বউ বাড়িত নাই। আর স্বাধীন অইলে খাবা। নাটক দেখিয়া খালি বইলে অইতো নায়। নিজে নিজরে বদলানোর চেষ্টা করবা। স্বাধীন থাকো, যেদিন বেটি মানুষ দেখিয়া খালি ঘরো বইলে অইতো না নাটক। অখান চেষ্টা করবা যে বিয়া করার বাদেও পুরা দিন অই যান বেটা মানুষ। আইজ আমার, আমি তো স্বাধীন। স্বাধীন। তান বউ নাই ওর। আবার বাদে ফিরিয়া পুরা দিনর পতাকা তুলে অইল। ওকে, তো আজকের লাগি অতটুকু থাকউক। আর নাটক আইলে দেখবা, শেয়ার করবা, লাইক, কমেন্ট করবা। আর কিছু করার নাই, আপনারা তো বুঝতরা কিতা কিতা করতা।